고채도 고발색의 고급스러운 립스틱, W랩의 워너비 립스틱, 여러분들도 그 매력에 퐁당 빠져보세요. 구독과 알람 설정 잊지 않으셨죠? 안녕하세요, 여러분. 헤일리입니다. 오늘은 생생하고 선명한 컬러감의 고발색 립스틱, W랩의 워너비 립스틱 소개해드릴게요. 심플한 디자인과 고급스러운 컬러감, W랩만의 감각적인 W 음각 디자인이 인상적이에요. 워너비 립스틱은 차분한 느낌부터 생기있는 느낌까지 골라 쓰기 좋은 12가지의 컬러 구성을 가지고 있는데요. 뭉침 없는 부드러운 발림과 한 번의 터치로도 선명한 고발색이 가능한 립스틱으로 세미매트 피니쉬를 가지고 있어요. 워너비 립스틱은 높은 밀착감과 함께 생생한 컬러감을 자랑하는데요. 촉촉한 보습 성분이 들어간 세미매트 립스틱으로 번들거림 없는 고급스러운 컬러를 즐길 수 있죠. 다양한 컬러의 고급스러운 디자인, 고발색의 밀착감의 촉촉함까지 겸비한 세미매트라니 정말 발색이 궁금하죠? 지금부터 12가지의 컬러 발색 보여드릴게요. 1호 코랄 베이지. 따스함이 느껴지는 컬러로 솜털이 보송보송한 뽀얀 살구 같은 컬러를 가지고 있어요. 2호 슈가 오렌지. 오렌지에 코랄 한 방울, 우유 한 방울 섞은 느낌의 컬러로 데일리로 바르기 딱 좋은 컬러예요. 3호 바닐라 핑크. 사랑스럽고 뮤트한 느낌의 톤다운 핑크로 수줍은 느낌의 또 다른 데일리 컬러입니다. 4호 네온 오렌지. 잘 익은 수박에 형광 오렌지 컬러를 얹은 듯한 컬러로 봄, 여름에 잘 어울리는 컬러예요. 5호 체리 레드. 레드의 프루츠 칵테일 속 체리를 퐁당 넣은 듯한 컬러로 맑은 느낌이 인상적인 컬러입니다. 6호 뱀파이어 레드. 잘 익은 레드 커런트를 닮은 색이에요. 고급스러운 느낌의 깊이감 있는 레드 컬러죠. 7호 텐더 로즈. 진하고 향기로운 홍차에 우유를 살짝 따라 넣은 듯한 색감의 흰기 도는 옅은 브라운 컬러입니다. 8호 애쉬 플럼. 흰기 도는 파주 컬러로 채도가 높지 않으면서도 자연스럽게 분위기를 장착할 수 있는 컬러예요. 9호 스칼렛 레드. 잘 익은 체리와도 같은 색감을 가진 컬러로 쿨한 색감이 감도는 딥한 느낌의 레드 컬러입니다. 10호 선셋 레드. 차분하고 성숙한 느낌의 버건디 컬러로 약간 쿨한 느낌이 드는 딥 버건디 레드예요. 11호 로제 핑크. 청순하면서도 차분한 느낌이 드는 핑크 컬러로 만화 속 버블검 같은 달콤함도 느껴지는 컬러예요. 12호 브릭 레드. 붉은 벽돌색의 정석과도 같은 색으로 오렌지 브라운의 레드를 살짝 떫은 듯한 컬러입니다. 컬러들이 다양하면서도 모두 다 너무 예뻐서 한 가지 컬러만 잡아서 쓱 발라도 너무너무 예쁜 것 같은데요. 베이스 컬러로 사용하기 좋은 컬러들도 있어서 두 가지 컬러를 조합해서 발라봐도 굉장히 예쁠 것 같아요. 그래서 제가 지금 꿀조합을 좀 알려드리려고 합니다. 상큼한 코랄 컬러를 좋아하신다면 1호 코랄 베이지와 4호 네온 오렌지 조합을, 청순한 핑크를 좋아하신다면 3호 바닐라 핑크와 5호 체리 레드 조합을, 그윽한 MLBB를 좋아하신다면 7호 텐더 로즈와 12호 브릭 레드로 분위기 넘치는 조합을 추천할게요. 이렇게 W랩의 워너비 립스틱 12가지 컬러 모두 발라보면서 꿀조합까지 찾아봤는데요. 선명한 발색과 함께 밀착감 그리고 지속력까지 자랑하는 립스틱으로, 세미매트 립스틱이지만 보습에 좋은 성분들이 들어있어서 그런지 항상 건조한 제 입술에도 아주 편안하게 사용할 수 있었습니다. 그래서 평소에 입술이 건조해서 립 컬러를 고를 때 아주 까다롭게 골라야만 하는 분들이거나, 아니면 고발색 립스틱, 고채도 립스틱 찾고 계시는 분들, 그리고 웬만한 명품 립스틱만큼의 멋진 립스틱을 찾고 있다라고 하시는 분들에게 정말 추천드리고 싶은 립스틱이에요. 고채도 고발색의 고급스러운 립스틱, W랩의 워너비 립스틱, 여러분들도 그 매력에 퐁당 빠져보세요. 오늘 영상 여기까지고요. 오늘 영상도 즐겁게 보셨길 바라면서, 오늘 영상 좋으셨다면 좋아요 부탁드리고요. 구독 잊지 마시고 댓글도 하나씩 달아주세요. 그럼 전 다음에 다른 제품으로 또 찾아뵙도록 하겠습니다. 다음에 또 볼게요. 안녕.